불쇄 조성식 새끼줄매인 달집허리엔 바램과 소망이 빼고 기적힌 하얀 리본같은 존쪼가리들이 배추흰나비처럼 납풀거리며 달리는 승마를 채찍하듯 넘어가는 해의기를 재촉한다. 텅 빈 밤 동산 중앙에 동그렇게 매달린 하얀 보름달이 정월 대보름 풍악에 맞춰 어깨를 뜰썩뜰썩 거린다. 기름 부은 달집 옆 빙 둘러선 사람들 일제히 햇불 지피는 순간 용암처럼 치솟는 불길 속 유성처럼 쏟아지는 파편들 사이로 외쳐대는 대나무 함성쏠이 외군을 쫓는다. 장독 위 정하수 한 사발 놓고 두 손 비시던 어머니의 뒷모습 이글거리는 불무덤 속 피어올랐다 사라진 순간 불새 한 마리 화교를 건너 달빛 속으로 찾아 든다. 모닥 불꽃 조성식 물 빠진 탐양호는 굶주린 산모처럼 허기진 배를 움켜쥐고 추월 산정을 바라보고 있다. 고구마밭 고구마밭 이랑 끌고 계셨던 아버지의 소 코삐 뒤따라 고구마 줍던 어머니의 거친 숨소리 골목골목 뛰며 놀던 아이들이 카랑카랑한 목소리까지 삼켜버린 어둠은 산빛 탈을 어슬렁 어슬렁 내려와 탐양호의 뼈저린 꿈의 상처를 덮는다. 다랭이 농과 밭 집과 돌담 사이사이 도단한 파란 이끼 같은 그들의 한숨과 그리움 소리 들리는 용마루길 접어 되돌아오는 추월 산 보리암에서는 모닥불꽃 한 줄기 피어오르고 있다. 아멘